วัสดีค่ะ ยินดีต้อนรับสู่ช่องลุงเสือภาษาแชนแนลนะคะ ว้าย เช้าวันนี้อากาศก็หนาวคือเก่านะคะ เข้าขึ้นอายไวแต่ว่า คือปิด คือเปิดอันนั้นไวแท้ นึ่งข้าวเต็มหวดคือเก่า คือบ่ปิดซะก่อน บ่ทันได้สุกอยู่ บ่ได้มีข้าวเย็นปก เออ มันบ่ทันห่มแล้ว มันเป็นโอกาส เจ้าข้าวเอาออกเฮ็ดหยัง แนวปิด ให้มันห่มก่อนไหม ปิดอีก อายมันก็ระเหยออก มันก็บ่อันนั้น ปิดไว้ซะก่อน มันสุกก่อน มันยังเหนื่อยกว่า บรรยากาศเช้าวันนี้ เอฟซี อากาศหนาวเย็นคักๆเลย อุ้ย เดินเหยียบพื้นนี่เย็นเจี๊ยบเลยนะคะ เดี๋ยวหาละมุดสุกกันนะคะ บรรยากาศก็หนาว ได้ห้าหกลูกนะคะ เดี๋ยวดูข้างบนก่อน อันนี้นกกินหมด ได้หลายลูกอยู่นะคะ เอฟซี นี่ค่ะ ละมุดสุกแล้วนะคะ เดี๋ยวไปดูข้าวกันนะคะ พอสายแล้วบ่ สิอุ่นย้อนให้อยู่บ่ เพิ่นอุ่นย้อนให้อยู่บ่ เออ ปืนยิงเขียวมาแล้ว ป๊าด ผมลงอ่องอยู่แต่ละเดือน มันสิอุ่นย้อนให้อยู่บ่ เพิ่นอุ่นย้อนให้อยู่บ่ ผ้าห่มก็ได้ อุ่นแน่ บ่อุ่นแน่แหละ ใส่เสื้อหนาๆ ใส่เสื้อแขนยาวดี ฮะ ใส่เสื้อแขนยาวนอนเอา บ่มีเสื้อแขนยาว ครูยังบ่ให้ ครูยังบ่แจกชุดพละอยู่ มีแต่ชุดลายพรางนั่นแหล้ว เออ ก็ใส่เสื้อลายพรางนั่นแหละ บ้าบ่ใส่ เอาก็ใส่นอนตั๊ว มันหนาวเนาะ เฮ็ดจั่งใดซะ มีหยังเจ็บหัวบ่ คือลูบตัวหัวโลด บ่บิ๊ก อีพ่อจะหลับแล้วบ่ อ้าว ก็ อยู่นี่เด้ ถามอยู่นี่เด้ ว่า คือลูบตัวหัวแท้ เจ็บหัวซั่นบ่ ฮะ บ่ได้ยิน คือลูบตัวหัวหวา เจ็บหัวบ่ อะไรก็บ่ได้ยิน คือลูบตัวหัวแท้ เจ็บหัวบ่ซั่นดอก โอ้ย ตัดผมใหม่เด้นี่นะ ปานอิคคิวซังเนาะ คือตัดดุแต่ว่า ส่งปีใหม่ใส่เนี่ย ส่งไปจั่งใดล่ะ เดี๋ยวใส่นำบัวก่อนก็ได้ ในนั่นบ่มีบ่ ฮะ ในอันที่อันเอาไปน่ะบ่มีบ่ บ่ เบิ่งแล้วบ่ เดี๋ยวขอใส่นำบัวก่อนก็ได้ อันคือบ่เบิ่งที่เอาไปน่ะ เพื่อมันมี เราบ่ได้ยินเพื่อน เออ เขาเจ้าคุย เจ้าของบ่ได้คุยบ่ ออกไปซะ เออ พุ้นน่ะ ส่ำนั้นก็โดนยึดปืนแล้วติ อันพูดหลายรอบเนาะ บ่ได้ยิน ก็ตามกติกาตั๊ว ก็ต้องมีกฎระเบียบเนาะ เออ ก็เฮ็ดไปตามหั่นละ ตามระเบียบเพิ่นนั่นตั๊ว ใครอยู่ดอกเพิ่นให้ยึดปืนซื่อๆ ดีกว่าเพิ่นบ่ให้โทรศัพท์ อาทิตย์ละสามมื้อบ่แม่นบ่เพิ่นให้โทรกัน ก็แม่น ก็มื้อนี้วันพฤหัสแม่นบ่ วันเสาร์นี่ก็ได้เล่นอีกรอบหนึ่ง วันอาทิตย์เยี่ยมญาติเด้ ครูก็สิปล่อยให้เล่นอีกมื้อหนึ่ง บ่ โอนเงินมาไว้ให้แหน่จัก 500 ไว้ได้ซื้อได้กินวันอาทิตย์ เอ้า ถ้าสิมีเงินโอน เอาอีหลีหั่นแหล้ว เงินอยู่ในบัญชีเอาออกบ่ได้ เอามาฝากครูไว้น่ะ เอา เป็นหยังคือเอาออกบ่ได้ เอาฝากครูไว้ล่ะเด้ เอาไว้ซื้อร้านค้าที่อย่างเดียวน่ะ แม่เอ้ย บ่มีเงินโอนแหล้ว แม่บ่มีเงินเด้ คือสิได้กินนำหมู่ซั่นวันอาทิตย์ บ่ได้กินแล้ว อันไปเยี่ยม เดียวเลยนะ เออ ไปเยี่ยมก็ยืมเงินเขาไปเด้ ยังบ่ทันได้หาใช้หนี้เขาอยู่ เออ อยากกินขนมพี่เขาก็ได้จ้ะ โอนไปจั่งใด๋ ซะสิโอนได้ เป็นหยังคือสิโอนบ่ได้ โอนไปบัญชีไผ ก็บัญชีข้อยนี่แหละ ก็วันอาทิตย์ก็ได้เล่นโทรศัพท์ก็โอนซื้อเอา บ่ มี 100 เดียวในบัญชีค่ะ อ๋อ เออ เดี๋ยวก็ได้ ไปพอได้ซื้อแนวกินซื่อๆ เดี๋ยวส่งเลขบัญชีให้ เออ ยัง 100 เดียวแล้ว มีเงินในบัญชี 100 เดียวนั่นแหละ พอได้ซื้อน้ำโค้กกิน เออ พอได้ซื้อน้ำโค้กกินนั่นแหละ น้ำโค้กกับไปซื้อก๋วยเตี๋ยวใส่ บ่ มันมีขายอยู่ติก๋วยเตี๋ยวน่ะ มีแล้วก๋วยเตี๋ยว บ่ เออ ได้ก๋วยเตี๋ยวถ้วยหนึ่ง ได้น้ำโค้กแก้วหนึ่ง ก็เอาเพิ่มมันเลย กินข้าวกับหยังล่ะ แป๊บนึง ก็ข้าวก็สุกเรียบร้อยแล้วนะคะ โทรหาแม่เมื่อคืนนะคะ วันเยี่ยมญาติวันอาทิตย์นะคะ อยากกินก๋วยเตี๋ยวว่าซั่นนะคะ ให้แม่โอนเงินไปให้ แม่ก็บ่มีเงินโอนได้บาดนี้ ก็มีอยู่ 100 หนึ่งแหละ เดี๋ยวจะโอนไปให้นะคะ FC พอ 100 หนึ่งก็ได้กินก๋วยเตี๋ยวกับน้ำโค้กอยู่นะคะ อยากกินก๋วยเตี๋ยวเนาะ อยากได้เงินไปซื้อกินวันอาทิตย์เนาะ วันเยี่ยมญาตินะคะ อยากจะซื้อกินกับเพื่อนๆนะคะ ก็เดี๋ยวมี 100 เดียวก็จะโอนไปให้ 100 เดียวนี่แหละนะคะ พอได้ซื้อกินนะ อยากก๋วยเตี๋ยวนะ วันนั้นไปภาษาก็ไม่ได้ซื้อไปนะ เพราะว่ามันไปแต่เช้านะคะ ร้านยังไม่เปิดเลยนะ ขี่รถเลาะหาปิ้งไก่ตั้งเป็น 10 กิโลก็ยังไม่มีนะคะ จำอยู่ ส่งเข้ามาใน ค่ะ ก็ประมาณนี้นะคะ FC สำหรับคลิปนี้ก็ขอจบไว้เพียงแค่นี้ก่อนนะคะ ฝากกดไลค์ กดแชร์ กดติดตามช่องลุงเสือภาษา Channel นะคะ ขอบคุณทุกท่านที่ติดตามรับชมนะคะ เจอกันใหม่คลิปหน้านะคะ คลิปนี้สวัสดีค่ะ ใส่เสื้อหลายๆ ตัวเอานอนก็ได้ เสื้อตัวเดียวแล้ว เสื้อซักบ่ทันให้ ลิโตนทหารใหม่พี่น้อง หนาวว่าซั่น สามมื้อใส่เทื่อหนึ่งหมด คือบ่ซักซั่น บ่มีเวลา สามมื้อแม่นบ่ผิด ฮะ เสื้อตัวหนึ่งว่าใส่สามมื้อพุ้น โอ้ย บ่มีเวลาซักบ่ บ่มีเวลาซัก โอ้ย ก็ฟ้าวซักตัวยามว่างกะ มันบ่ว่างอยู่แล้ว แต่อาบน้ำบ่พอ 2 นาทีหนึ่ง ปิดแรก อาบไปแล้วขันหนึ่ง ปิดที่สอง เหลือเวลา 1 นาทีอยู่อะ ปิดที่สามเลิกอาบ บ่พอ 1 นาที เอา ล้างสบู่ออกแล้วบ่ ออกแล้วเนาะ เพราะไว้เป็นของปีศาจเด้ซุมื้อนี่ นั่นล่ะ อยู่เฮือนน่ะ ชั่วโมงหนึ่งก็บ่แล้วอาบน้ำค่ะ เออ อยู่เฮือนอาบสบายไปเยอะ ชั่วโมงหนึ่งก็บ่แล้ว เพราะว่า ฮะ เออ เขาเอาไปฝึกให้เป็นระเบียบจั่งซั่นล่ะ ดีแล้ว เออ ระเบียบเป๊ะเด้ซุมื้อนี่ โอ้ย แก้ให้มากอยู่บ่ล่ะ เขาก็ใส่ส่งหั่น ล่ะ หนาวคักบ่อยู่บ้าน หนาวคือกัน อยากกินข้าวจี่เลย โอ้ย ข้าวจี่หนังเค็ม บ่ได้กินเลยบาดนี้ อ้าว เอาล่ะ เมือปีใหม่พุ้นล่ะ จักสิกินหยังแน่บัดนี้มาเนาะ เออ มีแต่แนวอยากหวา